క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తున్నాము. కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయంలోని 28వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా ఈ శ్లోకాన్ని అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయము 28వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. జీవా శ్రేష్టా హ్యాజీవానాం. జీవా శ్రేష్టా హ్యాజీవానాం. జీవా శ్రేష్టా హ్యాజీవానాం. తత ప్రాణభృత శుభే. తత ప్రాణభృత శుభే. తత సచిత్తా ప్రవరాః. తత సచిత్తా ప్రవరాః. తత సచిత్తా ప్రవరాః. తత చేంద్రియ వృత్తయః. తత చేంద్రియ వృత్తయః.
तत चेन्द्रियवृत्तयः। ततस्तेन्द्रियवृत्तयः श्री कृष्ण ఒక్కొక్క లైన్ చూద్దాం. जीवा श्रेष्ठा ह्या जीवानां तत प्राणभृत शुभे। जीवा श्रेष्ठा ह्या जीवानां शुभे। जीवा श्रेष्ठा ह्या जीवानां तत प्राणभृत शुभे। जीवाश्च ह्या जीवानां तत प्राणभृत शुभे। तत सचित्ता प्रवराः तत चेन्द्रियवृत्तयः। तत सचित्ता प्रवरास्ता ततश्चेन्द्रियवृत्तयः। तत सचित्ता प्रवराः तत चेन्द्रियवृत्तयः। तत सचित्ता प्रवरास्ता ततश्चेन्द्रियवृत्तयः। हरे कृष्ण మొత్తం శ్లోకం చూద్దాం. जीवा श्रेष्ठा ह्या जीवानां तत प्राणभृत शुभे। तत सचित्ता प्रवराः तत चेन्द्रियवृत्तयः। जीवा श्रेष्ठा ह्या जीवानां प्राणभृत शुभे। तत सचित्ता प्रवरास्ता ततश्चेन्द्रियवृत्तयः। हरे कृष्ण रामकृष्ण प्रभु. हरे कृष्ण। विलोकन प्रभु. शशिकला माता जी, बाल सरस्वती माता जी, प्रणामाल प्रभु जी। हरे कृष्ण। हरे कृष्ण. जीवा श्रेष्ठा ह्या जीवानां ततः प्राणभृत शुभे। ततः सचित्ता प्रवराः ततः चेन्द्रियवृत्तयः। ధన్యవాదాలు ప్రభు. హరే కృష్ణ. నన్ను పిలిచారు ప్రభుజీ. చెప్పండి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. యజమానాం తతర్ప్రాణభృతే శుభే. తత్సచిత్తా ప్రవరాః తతః ఇంద్రియవృత్తాయః. ధన్యవాదాలు ప్రభుజీ. हरे कृष्ण. हनुमान प्रसाद प्रभु जी, विशालवती माता जी. हरे कृष्ण प्रभु जी। जीवा श्रेष्ठा है जीवानां ततः प्राणभृत शुभे। ततः सच्चिता प्रवर्ताः तत्सेन्द्रियवृत्तयः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी. जीवा श्रेष्ठा ह्य जीवानां ततः प्राणभृतः शुभे. ततः सचित्ता प्रवराः ततश्चेन्द्रियवृत्तयः. हरे कृष्ण. हरे कृष्ण. इंदुमती माता जी, वंदिता तुंग विद्या माता जी. हरे कृष्ण. हरे कृष्ण प्रभु. जीवाः श्रेष्ठा ह्या जीवानां ततः प्राणभृतः शुभे. ततः सचित्ता प्रवराः ततश्चेन्द्रियवृत्तयः. हरे कृष्ण प्रभु. धन्यवाद. हरे कृष्ण प्रभु जी. जीवा श्रेष्ठा यजीवानां ततः प्राणभृतः शुभे. ततः सचित्ता प्रवरास्ता ततश्चेन्द्रियवृत्तयः. हरे कृष्ण प्रभु जी. रामकृष्ण प्रभु. चलो रामकृष्ण प्रभु. हरे कृष्ण. जीवा श्रेष्ठा ह्य जीवानां तथा प्राणभृत शुभे. ततः सचित्ता प्रवराः
తతశ్చేంద్రియవృత్తయః. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. జీవాహ జీవాహ జీవులు, జీవులు శ్రేష్ఠాః శ్రేష్ఠః శ్రేష్టము, శ్రేష్టము హి హి నిక్కముగా, నిక్కముగా అజీవానాం జీవానం అచేతనులైన వాని కన్నను, అచేతనులైన అన్ని కన్నను తతః తతః వాని కన్నను, అన్ని కన్నను ప్రాణభూతః ప్రాణభృత జీవ లక్షణములు కలిగినవి, జీవ లక్షణములు కలిగినవి శుభే శుభే ఓ జనని, ఓ జనని తతః వాని కన్నను, అన్ని కన్నను సచిత్తాః చైతన్యము వృద్ధి చెందిన జీవులు, చైతన్యము వృద్ధి చెందిన జీవులు ప్రవరాహ శ్రేష్టములు, తతః వారి కన్నను, వారి కన్నను చ మరియు మరియు ఇంద్రియ వృత్తయః ఇంద్రియ వృత్త ఇంద్రియ వృత్తులు కలిగినవి, ఇంద్రియ కలిగినవి. కృష్ణ భావము పై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ఓ జనని, జీవులు అచేతనములవైన వాని కన్నను శ్రేష్టములు, వానిలో జీవ లక్షణములను ప్రదర్శించునవి శ్రేష్టములు, చైతన్యమును వృద్ధి కావించుకొనిన జంతువులు వాని కన్నను శ్రేష్టములు, మరి ఇంద్రియ వృత్తులను కూడినవి ఇంకను శ్రేష్టములై ఉన్నవి. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఓ జనని, జీవులు అచేతనములైన వాని కన్నను శ్రేష్టములు, వానిలో జీవ లక్షణములను ప్రదర్శించునవి శ్రేష్టములు, చైతన్యమును వృద్ధి కావించుకొనిన జంతువులు వాని కన్నను శ్రేష్టములు, ఇంద్రియ వృత్తులను కూడినవి ఇంకను శ్రేష్టములై ఉన్నవి. భాష్యము పై శ్రీ ప్రభుపాదుల వారు. భాష్యము. జీవులను దానములతోనూ మైత్రి భావముతోనూ గౌరవించవలనని గడిచిన శ్లోకమున వివరింపబడినది. ఇక ఈ శ్లోకమునందు మరియు రాబోవు శ్లోకములందు వివిధ తరగతుల జీవుల వర్ణనము కావించబడుచున్నది. తద్వారా ఎప్పుడు మైత్రి భావముతో ఉండవలెను, ఎప్పుడు దానమొసగవలెను మనుజుడు తెలుసుకొనగలడు. ఉదాహరణకు పెద్ద పులి కూడా ఒక జీవియే, అంటే భగవంతుని యొక్క అంశ. మరి పరమాత్మ రూపమున భగవానుడు పులి హృదయమునను కూడా వసించుచున్నాడు. కానీ దీని భావము పులిని మనము మైత్రి భావంతో చూడవలెననియా? నిక్కముగా కానే కాదు. దానిని భిన్న రీతిలో మనము గౌరవించవలెను, అనగా ప్రసాద రూపమున దానికి దానమొసగవలెను. అరణ్యములందు గల సాధు మహాత్ములు పులులను మైత్రీ భావంతో చూడరు, కానీ ప్రసాదమును మాత్రము వానికి వసగుదురు. వారు
ప్రసాదము నొసగినప్పుడు అవి వచ్చి దానిని తిని వెడలిపోవును. ఈ విషయమున అచ్చము కుక్కల వలనే అవి ప్రవర్తించును. వైదిక విధానమును అనుసరించి కుక్కలను ఇంటిలోనికి రానివ్వరాదు. అశుచి కారణముననే కుక్కలు పిల్లులు ఇంటి యందు ప్రవేశ అర్హములు కావు. గడప దగ్గరే నిలిచియుండునట్లుగా వాటికి అలవాటు చేయబడును. కరుణా హృదయుడకు గృహస్థుడు కుక్కలకు పిల్లులకు ప్రసాదము నొసగగా గడప దగ్గరే దానిని భుజించి అవి వెడలిపోవును. అల్ప మనము కరుణతో గాంచవలెను. దీని భావము మానవులతో సమానంగా వాటిని గాంచవలెనని కాదు. సమాభావన ఉండవలెనని గాని వాని ఎడ వ్యవహారము మాత్రము భిన్నముగా ఉండవలెను. జీవ స్థితులను బట్టి ఏ విధంగా భేదము చూపవలెనో రాబోవు 6 శ్లోకములందు తెలుపబడినది. పాషాణము వంటి నిర్జీవ పదార్థము మరియు సజీవముల నడుమ మొదటి వర్గీకరణము కావించబడినది. పాషాణమునందు కొన్ని మార్లు జీవము ప్రకటమగుచుండును, కొన్ని పర్వతములు కొండలు పెరుగుచుండునని అనుభవము తెలుపుచున్నది. ఆత్మ ఉనికి దానికి కారణము. దానికి పైన జీవన స్థితి యొక్క తదుపరి ప్రకటము చైతన్య వృద్ధి, ఆ తరువాత ఇంద్రియ వృత్తులు కలగగలవు. వృక్షములు ఇంద్రియ వృత్తులను పెంపొందించుకొనినవని మహాభారతమునందలి మోక్ష ధర్మపు భాగమున తెలుపబడినది. అవి చూడగలవు మరియు ఆగ్రానించగలవు. వృక్షములు గాంచగలవని అనుభవపూర్వకంగా మనము తెలుసుకొనవచ్చును. పెద్ద వృక్షములు కొన్ని మార్లు తమ పెరుగుదలకు అవరోధములను తప్పించుకొనుటకు గతిని మార్చుటను గాంచవచ్చును. అనగా వృక్షములు గాంచగలవు. మహాభారతమును అనుసరించి వృక్షమునకు గ్రాణశక్తి కూడా కలదు. ఇది ఇంద్రియ వృత్తము సూచించును. హరే కృష్ణ. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు మనకు ఇవ్వబడినటువంటిది. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మరి మనము ఈరోజు శ్రీమద్ భాగవతము 3వ స్కందమైనటువంటి యథాస్థితి, అందులో 29వ అధ్యాయమైనటువంటి ఆ కపిల భగవానుని చేత భక్తి యోగ వివరణము మనము వింటూ ఉన్నటువంటిది, అధ్యయనం చేస్తూ ఉన్నటువంటి అంశాలు. సో మరి ఈ క్రమంలో ఆ కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నట్టంటే భక్తుడు ఏ విధంగా వ్యవహరిస్తూ ఉండాలి, మరి ఈ భౌతిక జగత్తులో జననం తీసుకున్న తర్వాత
మరి తన సహచర జీవులతో భక్తుడు ఏ విధంగా వ్యవహరిస్తూ ఉండాలి అనేటువంటి విషయాలను ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. అందుకే పూర్వపు శ్లోకాలలో ఆయన చెప్పారు, ఈ జీవుల ఎడ భేద దృష్టిని ప్రదర్శించరాదు, అన్ని జీవులను సమత్వ భావంతో చూడాలి. మరి ఆ విధమైనటువంటి సమత్వ భావము వచ్చేంత వరకు భక్తుడు స్వకర్మలను నిర్వహించుచు శ్రీ విగ్రహారాధనం చెయ్యాలి అని చెప్పినటువంటి అంశాలను చూసినటువంటిది. ఆ తర్వాత ఇంకా ఆయన చెప్తూ ఉన్నారు, భేద దృష్టి ఉన్నంత కారణం వరకు మరి ఇతర జీవుల ఎడ కొద్దిపాటి భేదాన్ని చూపిన వాడికైనను నేను ఆ మృత్యు భయానికి నేను గురి చేస్తాను, అంటే వాడు ఇంకా ఈ జనన మరణ చక్రాలలోనే ఉంటాడు అని చెప్పినటువంటిది. ఆ తర్వాత శ్లోకంలో ఇంకా చెప్తున్నారు ఆయన, కాబట్టి సర్వ ప్రాణుల యందు వారి ఆత్మగా నెలకొని ఉన్నటువంటి నన్ను దాన మానముల ద్వారా స్నేహ స్వభావము ద్వారాను సర్వులు ఏకమై ఉన్నట్లుగాను గాంచుట ద్వారాను మనుజుడు అర్చించవలను మాత అంటూ కపిల భగవానులు వారు తెలియచేసినటువంటి విషయాన్ని మనము పూర్వపు శ్లోకంలో చూసినటువంటిది. ఇక మరి ఈరోజు శ్లోకంలో మనము చూడబోతున్నటువంటి అంశాలలో ఆయన ఈ జీవుల గురించి, ఈ భౌతిక జగత్తులో ఉనికిలోనికి వచ్చినటువంటి వాటి గురించి ఆయన మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశము, జీవా శ్రేష్ఠ జీవానాం తత ప్రాణభృత శుభే తత సచిత్త ప్రవరాః తత చేంద్రియ వృత్తయః. సో ఇంకా చెప్తున్నారు, జీవా శ్రేష్ఠ, జీవులు శ్రేష్టమైనవి. దేనికంటే అంటే ఇక్కడ చెప్తున్నారు అజీవానాం అంటే అచేతనులము అయిన వానికంటే, చైతన్యము లేని వానికంటే ఈ చైతన్యము కలిగినవి శ్రేష్టమైనవి అని చెప్తూ ఆ అత వానికంటే ఆ జీవులలో కూడా మళ్ళీ ఇంకా భేదం అంటే చెప్తున్నారు. మరి జీవ లక్షణాలను కలిగినవి ఇంకా శుభమైనవి అని, మరి వానికంటే చైతన్యాన్ని వృద్ధి చెందించుకున్నవి ఇంకా శ్రేష్టము అని, వాటికంటే ఇంద్రియ వృత్తయ అంటే ఇంద్రియ వృత్తులను కలిగినవి ఇంకా శ్రేష్టమైనవి జనని అంటూ చెప్తున్నటువంటిది. సో ఆయన చెప్తున్నటువంటి ఈ శ్లోకంలో మనకి అంశాలు చూస్తూ ఉన్నటువంటి వాటిలో, ఓ జనని, జీవులు అంటే జీవాన్ని కలిగి ఉన్నటువంటివి ఆ జీవము లేనటువంటి అంటే చైతన్యాన్ని ఉన్నటువంటి చేతనము ద్వారా ఉన్నవి ఆ జీవము లేని వానికంటే శ్రేష్టములు అని చెప్తున్నారు. ఓ మాత, జీవులు అచేతనములు అయిన వానికంటే అంటే జీవము లేని వానికంటే కూడా, అంటే ఇక్కడ చైతన్యం గురించి మాట్లాడుతున్నటువంటి. సో కాబట్టి అచేతనములు అయిన వానికంటే జీవులు శ్రేష్టములైనవి. అలాగే మరి ఆ జీవులలో జీవ లక్షణాలను ప్రదర్శించునవి శ్రేష్టములు అని చెప్తున్నారు. మరి చైతన్యాన్ని వృద్ధి కావించుకునినవి ఈ జంతువులు ఏవైతే ఉన్నాయో వానికన్నా కూడా శ్రేష్టమైనవి. అంటే జీవం ఉండి కూడా చైతన్యము లేనటువంటివి వాటికంటే, అంటే ఆ వృక్షాదుల వాటికంటే జంతువులు శ్రేష్టమైనవి అని.
మరి అందులో ఇంద్రియ వృత్తులను కూడినవి ఇంకా శ్రేష్టమైనవి అనేటువంటి విషయాలను చెప్తున్నారు. అంటే ఇంద్రియ ప్రవృత్తులను కలిగినటువంటివి ఆ మిగిలిన వాటికంటే, అంటే ఇంద్రియ ప్రవృత్తులు లేనటువంటి వాటికంటే కూడా శ్రేష్టమైనవి జనని అంటూ కపిల భగవానుల వారు మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. మరి దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యమును మనము చూస్తూ ఉన్న ఈ క్రమంలో ఆయన చెప్తూ ఉన్నారు. జీవులను దానంతోనూ మైత్రి భావంతోనూ గౌరవించవలెనని గడిచిన శ్లోకంలో వివరించబడినది. అంతే కదా, పూర్వపు శ్లోకంలో మరి సాక్షాత్తు కపిల భగవానుల వారు ఆ భగవంతుని యొక్క అంశగా ఉన్నటువంటి కపిల భగవానుడే చెప్పినటువంటి అంశము. అన్ని జీవులలో ఉన్నటువంటి నన్ను మరి అన్నింటి యందు కూడా సమభావంతో నన్ను చూడాలి, మైత్రి భావంతోనూ దానంతోనూ మరి గౌరవంతోనూ నన్ను చూడాలి అనేటువంటి విషయాన్ని ఆయన తెలియచేసినటువంటిది. సో మరి ఇక్కడ నుండి ఈ శ్లోకము నుండి అలాగే రాబోవు శ్లోకాలలోనూ ఆ కపిల భగవానులు వారు తెలియచేస్తున్నటువంటి అంశాలను మనకి ఇక్కడ చెప్తున్నారు ఆయన. ఈ శ్లోకమందు మరియు రాబో శ్లోకములందు వివిధ తరగతుల జీవుల వర్ణనము ఇక్కడ తెలియచేస్తూ ఉన్నది అంటూ చెప్తూ ఉన్నారు. అలా ఆ విధంగా తెలియచేయబడినటువంటి విషయాలను తెలుసుకుని మనిషి మరి వేటితో మైత్రీభావంతో ఉండాలి అంటే, ఎప్పుడు మైత్రీభావంతో స్నేహభావంతో ఉండాలి, ఎప్పుడు దానము చెయ్యాలి, ఎప్పుడు కరుణ చూపాలి, ఎప్పుడు గౌరవం ఇవ్వాలి అనేటువంటి అంశాలను ఆయా జీవుల యొక్క లక్షణాలను తెలుసుకోవడం ద్వారా మరి వానికి ఇవ్వవలసినటువంటి అంశాన్ని అతడు తెలుసుకోవచ్చు అని చెప్తున్నటువంటిది. అదే క్రమంలో ఇక్కడ మనకి ఆయన శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటి అంశం, ఒక పెద్ద పులి కూడా జీవియే కదా. మరి ఆ పెద్ద పులిలో కూడా ఇంతకుముందు కూడా చెప్పారు వారు, ఆ పెద్ద పులిలో కూడా మరి భగవంతుని యొక్క అంశ ఆత్మ ఉన్నది కదా. కాబట్టి మరి పెద్ద పులిని కూడా అదే సమత్వ భావంతో చూడాలి అని కాదు అని చెప్తూ ఉన్నారు. ఎందుకంటే పెద్ద పులి కూడా ఒక జీవియే, అంటే అందులో ఆత్మ ఉన్నది కనుక ఒక భగవంతుని యొక్క అంశే కదా, భగవదంశ. కాబట్టి మరి పరమాత్మ రూపమున భగవానుడు పులి యొక్క హృదయమందు వసించుతున్నాడు కదా. మరి అటువంటప్పుడు దానిని కూడా మైత్రీ భావంతో చూడవలెనా అని ఆలోచించినప్పుడు శ్రీల ప్రభుపాదుల వారి యొక్క సమాధానము, అలాగే పూర్వపు ఆచార్యుల యొక్క సమాధానము, మునుల ప్రవర్తనల ద్వారా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఖచ్చితంగా కానే కాదు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే దానిని భిన్న రీతిలో మనం గౌరవించవలను, అంతేకాని మైత్రి భావంతో దానితో స్నేహం చేద్దాము అని చెయ్యరాదు. ఎందుకంటే దాని స్వభావము భిన్నంగా ఉండేటువంటిది. సో కనుక మరి అటువంటి ఆ జీవిని మైత్రి భావంతో చూడరాదు అని, దానిని కూడా గౌరవించాలి. ఆ గౌరవము మరొక విధంగా ఉండాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. అంటే దానిని భిన్న రీతిలో మనం గౌరవించాలి అనగా దానికి ప్రసాద రూపమున దానము చెయ్యాలి అంటూ చెప్తున్నారు. దానికి కావలసినటువంటి ఆహారాన్ని ప్రసాద రూపంలో దానికి దానం ఇవ్వాలి అని చెప్తూ ఉన్నారు. మరి అరణ్యములందు గల సాధు మహాత్ములు పులులను మైత్రీ భావంతో చూడరు. ఎందుకంటే దీనికి వారు ప్రామాణికంగా కూడా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే, మరి అరణ్యాలయందు సాధు మహాత్ములు ఉన్నప్పుడు వారు ఈ పులులను మైత్రీ భావంతో చూడరు వారు, కానీ వారు కూడా వాటికి చేస్తూ ఉంటారు, కరుణ చూపుతారు వాటిపైన. ఏంటి అంటే వాటికి ప్రసాదాన్ని ఇవ్వడము ద్వారా అని చెప్తున్నారు. సో వారు ఎప్పుడైతే ఆ పులులు వంటి క్రూర మృగాలకు ప్రసాదాన్ని వారు వసుకుతారో, అవి వచ్చి
దానిని తినిపోయినటువంటి పరిస్థితులను కూడా చెప్తున్నారు. ఆ ప్రసాదాన్ని అవి తిని వెళ్ళిపోతూ ఉంటాయి అని చెప్తున్నారు. ఈ విషయాలు అచ్చము మన జనజీవన స్రవంతిలో, అంటే ఈ నాగరికంగా వాతావరణమైనటువంటి గ్రామీణ వాతావరణం లేదా పట్టణ వాతావరణాలలో ఉన్నటువంటి మనము కుక్కలను ఇంతకుముందు పూర్వకాలంలో, అంటే ఇంతకుముందు రోజులలో గ్రామీణ వాతావరణాలు ఉన్నప్పుడు కుక్కలు ఉండేవి. అవి గడపకు బయటనే ఉండేటువంటివి, ఇళ్లలోకి రాని. కానీ ఇప్పుడంతా మారిపోయినటువంటి పరిస్థితులు. సో వాటిని మనతో పాటే పడుకోబెడుతూ చూస్తూ ఉన్నటువంటి పరిస్థితులను కూడా చూస్తూ ఉన్నాం. సో మరి ఈ విపరీతమైనటువంటి పోకడలను వారు నిరసిస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు ఇక్కడ. సో ఇక్కడ మరి ఆ సాధు మహాత్ములు, మునులు, మహర్షులు అరణ్యాలయందు ఉన్నప్పుడు వారు ఆ పులులకు వారికి ప్రసాదాన్ని ఇచ్చేవారు. ఆ ప్రసాదాన్ని అవి ఆరగించి వెళ్ళేవి, తిని వెళ్ళిపోయేవి అని. ఈ విషయాన్ని వారు మన గ్రామీణ వాతావరణాలలో కుక్కలు ఏ విధంగానైతే గడుపుకు బయటనే ఉండి ఆ ప్రసాదాన్ని అంటే వాటికి ఇచ్చినటువంటి, మనం పెట్టినటువంటి దాన్ని తిని అవి వెళ్ళి ఆ పెరట్లోనో లేదా గేటు ముందో ఉండేటువంటివి. మరి వైదిక విధానమును అనుసరించి కుక్కను ఇంటిలోనికి రానివ్వరాదు. కారణం ఏంటంటే అశుచి, అవి శుభ్రత్వాన్ని ప్రదర్శించవు కనుక మరి మనము శుభ్రత్వాన్ని ప్రదర్శించేటువంటి గృహంలోనికి ఆ కుక్కలను, పిల్లులను సాధారణంగా రానివ్వరు అని చెప్తూ ఉంటుంటారు. సో కుక్కలు, పిల్లులు ఇంటి యందు ప్రవేశించటానికి అర్హత లేనివి అని చెప్తారు. అవి గడప దగ్గరే నిలిచి ఉండేటట్లుగా వాటికి అలవాటు చెయ్యాలి అని చెప్తూ ఉన్నారు. కరుణా హృదయుడగు గృహస్థుడు, మరి గృహస్థ ధర్మంలో ఉన్నటువంటి వాడు, బ్రహ్మచారి ఆశ్రమాన్ని వదిలేసి గృహస్థగా మారినటువంటి వాడు ఇతర జీవులపైన కరుణ చూపాల్సినటువంటి సందర్భం. తన స్వధర్మాన్ని అనుసరించి గృహస్థుడు కుక్కలకు, పిల్లులకు ప్రసాదము మొసగగా గడప దగ్గరి దానిని భుజించి అవి వెడలి పోవును అని చెప్తున్నారు. అల్ప జీవులను మనము కరుణతో గాంచవలెను. సో అంటే మనకంటే అల్పమైనటువంటి వాటి యందు మనము కరుణ చూపాలి అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి దీని భావము మానవులతో సమానంగా వాటిని గాంచవలనని కాదు, సమాన భావన ఉండవలనని గాని వాని ఎడ వ్యవహారము భిన్నంగా ఉండవలను. సో ఇదే విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు భగవద్గీత భాష్యంలో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అనేటువంటి ఆ శ్లోకం యొక్క భాష్యంలో కూడా చెప్తారు. ఎందుకంటే చండాలుడునైనా బ్రాహ్మణుడునైనా సమభావంతో చూడాలి, అంటే ఆత్మగా సమానస్తోనే చూస్తారు. అందరిలోనూ భగవంతుడు ఉన్నట్లుగాను, జీవుడు ఆత్మ ఉన్నట్టుగాను, ఆత్మతో పాటు పరమాత్ముడు ఉన్నట్లుగాను చూస్తాము. కానీ మరి చండాలుడిని ఇంట్లోకి పిలిచి మర్యాద చేస్తూ అతని నుండి మనం ఏం నేర్చుకోలేము కదా. అదే బ్రాహ్మణుడిని అయినట్లయితే అతన్ని సాధారణంగా ఇక్కడ చేసి, అంటే ఆయన్ని ఆహ్వానించి ఆయనకి అతిథి మర్యాదలు చేస్తాం కదా. సో సాక్షాత్తు శ్రీకృష్ణ భగవానుడే తన బాల్యమిత్రుడైనటువంటి బ్రాహ్మణుడు కుచేలుడు వచ్చినప్పుడు ఆయనకి ఎంతో అతిథి మర్యాదలు చేసి, తన వద్దకు వచ్చినటువంటి తన బాల్య స్నేహితుడు బ్రాహ్మణుడు అయినటువంటి కుచేలుడిని ఆయన సాధారణంగా ఎదురుగా వెళ్ళి ఇంట్లోకి తీసుకొచ్చి కాళ్ళు కడిగి నటువంటి స్థితి, ఆయనకి ఆ ఆసనాన్ని ఇచ్చి, సుఖాసనం ఇచ్చి ఆయన్ని కూర్చోబెట్టి అతిథి మర్యాదలన్నీ కూడా చేసినటువంటి పరిస్థితిని మనం చూస్తాం. సో ఆ విధంగా వ్యవహరించాలి. మరి అదే విధంగా ఒక చండాలుడు ఉంటే ఆయనలో కూడా మానవ భావం ఉంటుంది, సమానం. ఆత్మను, భగవంతుని దర్శించుకుంటాం, వారికి ఇచ్చేటువంటి మర్యాద వేరుగా ఉంటుంది. సో కాబట్టి ఇక్కడ ఆ జీవుని యొక్క స్థాయిని అనుసరించి మనము, అంటే అన్ని జీవులలో సమత్వ భావంతో ఉండాలి, కానీ వాటి ఆ వ్యవహార విధానంలో మరి చండాలుడు వేరు కదా అని చెప్పేటువంటి వేరే విధంగా దృష్టి అవమానపరిచి బయటికి పంపవద్దు అని చెప్తారు.
కదా. సో అతనికి ఇచ్చేటువంటి వ్యవహారము వేరుగా ఉంటుంది, మర్యాదలు వేరుగా ఉంటాయి బ్రాహ్మణుడికి చూసేటువంటివి. అలాగే కుక్కనైనా ఆవునైనా అంటాం. మరి కుక్కకు ఇచ్చేటువంటి విషయం వేరుగా ఉంటుంది. ఆవుని మనం పూజిస్తూ ఉంటుంటాం, కుక్కని పూజించం కదా. కుక్కకి కావలసినటువంటి ప్రసాదం ఇస్తాం, దాన్ని వెళ్ళగొడతాం. అదే ఆవుని దానికి ఇచ్చేసి దానిని శుభ్రంగా దాన్ని పూజ చేసి దానికి ఇచ్చేటువంటి మర్యాద వేరుగా ఉంటుంది. సో ఆ విధంగా ఉండాలి, అన్నిటినీ సమభావం ఉండాలి, కానీ వ్యవహార విధానంలో వేరుగా ఉంటుంది అనేటువంటి విషయాన్ని, వాటి యొక్క జీవన స్థితులను బట్టి ఏ విధంగా భేదమును చూపవలెను అనేటువంటిది రాబోయేటువంటి శ్లోకాలలో కపిల భగవానులు వారు తెలియచేస్తున్నటువంటి విషయాన్ని తెలియచేస్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి. ఇంకా చెప్తున్నారు, పాషాణము వంటి నిర్జీవ పదార్థము మరియు సజీవులము నడుమ వర్గీకరణము కావించబడినది. సో మరి జీవము లేనటువంటి ఆ పదార్థాలకు జీవమున్నటువంటి పదార్థాలకు మధ్య భేదాన్ని మొదటగా చెప్తున్నారు. పాషాణమునందు కూడా కొన్ని మార్లు జీవనము ప్రకటితమవుతున్నట్లుగా మనము కొన్ని చూడవచ్చు అనేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. కొన్ని పర్వతాలు, కొన్ని కొండలు పెరుగుతూ ఉన్నటువంటి అనుభవం మనకు తెలుస్తూ ఉన్నటువంటిది. అంటే తద్వారా అవి కూడా నిర్జీవాలు అని చెప్పుకునేవి కూడా వాటిలో కూడా ఆత్మ ఉన్నది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు ఇక్కడ. సో కనుకనే అవి పర్వతాలు, కొండలు కూడా పెరుగుతూ ఉన్నాయి. ఆత్మ ఉనికే దానికి కారణము అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. దానికి పైన జీవన స్థితి, జీవం ఉన్నటువంటి, అంటే ఆ నిర్జీవ పదార్థాల కంటే ఉన్నతమైనవి జీవ పదార్థములు అని. అలా జీవ పదార్థాలలో తదుపరి చైతన్యము అని చెప్తున్నారు. జీవులలో ఉండేటువంటి చైతన్యం, ఆ చైతన్యాన్ని అనుసరించి వాటికి ఇవ్వవలసినటువంటి స్థానం. ఆ తరువాత ఇంద్రియ వృత్తులు ఉన్నవి అని చెప్తున్నారు. సో ఇక్కడ మరి వృక్షములు ఇంద్రియ వృత్తులను పెంపొందించుకొనినవని మహాభారతమునందు మోక్ష ధర్మపు భాగంలో తెలుపబడినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. అంటే మొక్కలు చూడగలవు, గ్రాణించగలవు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని. సో మొక్కలు చూడగలవు అనేటువంటి విషయానికి మనకి ఉదాహరణలుగా చెప్తూ ఉంటుంటాం. మనం చూడండి, ఎక్కడైనా వాటికి వెలుతురు బాగా పడకపోతే పైకి పెరుగుతూ ఉంటాయి. మనం ఇండ్ల మధ్యలో చెట్లు పెరిగామనుకోండి, చాలా ఎత్తుగా పెరుగుతూ ఉంటుంటాయి, అవి చూస్తూ ఉంటుంటాం. అలాగే కొన్నిసార్లు ఏదైనా అడ్డం ఉన్నట్లయితే ఆ అడ్డానికి పక్కగా వంగి చెట్లు పెరిగినటువంటి విషయాన్ని చూస్తాం. తద్వారా అవి చూడగలుగుతున్నాయి అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు మనకు గుర్తు చేస్తూ ఉన్నటువంటిది. అలాగే ఓపెన్ ప్లేస్లో ఉన్నాయి అనుకోండి, అవి ఏం చేస్తాయి, గుబురుగా పెరుగుతూ ఉంటుంటాయి. అటు ఇట్లా అన్ని ఇట్ల వైపుకు తిరుగుతూ గుబురుగా పెరుగుతూ ఉండేటువంటి. సో కాబట్టి పెద్ద వృక్షములు కొన్ని మార్లు తమ పెరుగుదలకు గల అవరోధములను తప్పించుకొనుట, అంటే దాని యొక్క మార్గాన్ని మార్చుకునేటువంటి విషయాన్ని కూడా చెప్తూ ఉన్నటువంటి విషయం. అలాగే వృక్షాలు గాంచగలవు అని మహాభారతాన్ని అనుసరించి మనకి చెప్పబడినటువంటిది. అలాగే గ్రహణశక్తి కూడా కలదు వాటికి అని చెప్తున్నారు. ఇవి ఇంద్రియ ప్రవృత్తులను సూచిస్తూ ఉన్నాయి. అలాగే మనము చూస్తూ ఉంటుంటాం, కొన్నిటికి వాటికి స్పర్శ జ్ఞానం కూడా ఉంటుంది. అంటే ఆ చర్మేంద్రియం కూడా పనిచేసేటువంటి కొన్ని వృక్షాలు ఉంటాయి. టచ్ మీ నాట్ అనేటువంటి కొన్ని చిన్న చిన్న మొక్కలు చూస్తాం. వాటిని మన చేతులతో టచ్ చేసామనుకోండి, ఏదైనా టచ్ చేస్తే అవి ముడుచుకుపోతూ ఉంటాయి ఆకులు. సో మరి ఆ విధమైనటువంటి వాటిని కూడా మనము చూసేటువంటివి. సో ఆ విధంగా జీవము లేనటువంటి వాటికంటే జీవము ఉన్నవి ఉన్నతమైనవి అని, ఆ జీవము ఉన్నటువంటి వాటిలో వాటి యొక్క చైతన్యాన్ని అనుసరించి, తర్వాత ఇంద్రియ వృత్తులను అనుసరించి వాటి యొక్క స్థానాన్ని వాటికి ఇవ్వవలసినటువంటి, అంటే ఏది ఉత్తమమైనది, దేనికంటే ఏది ఉత్తమమైనటువంటిది అనేది ఇక్కడ మొదటిదిగా జీవస్థితి, రెండవది చైతన్యము, మూడవది ఇంద్రియాలు. సో మనకి భగవద్గీతలో కూడా చెప్తూ ఉంటుంటారు, ఇది నిరింద్రియ వాటికంటే ఇక్కడ అంటే దేహం కంటే ఇంద్రియాలు ఉన్నతమైనవి, ఇంద్రియాల కంటే మనసు ఉన్నతమైనది, మనసు కంటే బుద్ధి, బుద్ధి కంటే ఆత్మ మరింత ఉన్నతమైనది
అని చెప్పబడినటువంటిది. సో ఈ విషయాలను రాబో శ్లోకంలో మనము చూడవచ్చు అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియజేస్తున్నారు శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. సో నెక్స్ట్ వచ్చేటువంటి శ్లోకాలలో మరికొంత వివరణ, ఈ జీవులను ఏ విధంగా మనము గౌరవించాలి, ఏ విధంగా వాటికి స్థానాన్ని ఇవ్వాలి అనేటువంటి అంశాలను చూద్దాము. హరే కృష్ణ. జగద్గురు శ్రీల